পৌঁছায়া দাও। আল্লাহ, খাস করি মাবুদ, তুমার যে বান্দা অকলতে আজকে চমৎকার আয়োজন করছইন, আয় আল্লাহ, আজকে আয়োজনরে তুমি, মিলাদরে আল্লাহ, দুরুদরে তুমি, শিন্নি সালাতরে কবুল করো। আয় আল্লাহ, যে উদ্দেশ্য নিয়া আল্লাহ আয়োজন করছইন, তুমার বান্দা অকলতের মকাসুদ উদ্দেশ্যরে তুমি পুরা করি দেও। ছেলে মেয়ে অকল লন্ডনের জমিনে আছইন আল্লাহ, প্রবাসী জিন্দেগি ভালো রাখিও, সুখে রাখিও। আয় আল্লাহ, হালাল রুজি করাইয়া বাড়ি ঘরে সহি সালামতন মা বাবার কুলে পৌঁছাইয়া দিও। আল্লাহ, জানি না আজকে এই দোয়া কার লাগি শেষ দোয়া হয়ে যেতে পারে। আল্লাহ, জীবনের শেষ দোয়া যদি হয়ে যায়, জিন্দেগির গুনাহ খাতারে তুমি মাফ করি দিও। আল্লাহ, আমরার হাজিরানের দয়াল মাই বাপরে মাফ করি দেও। رب ارحمهما كما ربياني صغيرا। যেদিন উত্তর দক্ষিণ হয়ে যাব, মালাকুল মাউত আজরাইল আলাইহিস সালাতু ওয়াস সালাম আসবে জান কবজ করার জন্যে, ইবলিস শয়তান আসবে ঈমান লুটার জন্যে। সেই মুসিবতের সময় দয়াল নবীজির নূরানি চেহারা দেখাইয়া, তুমার হাবিবের হাতে হাবে কাউসারের পানি পান করাইয়া, জবানে জারি করে দিও মধুর বাণী কলিমা তৈবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূল। আমরার এলাইচ চাচা, জিতু চাচার আব্বা আম্মার আত্মার মাগফিরাত কামনায় আজকে দরবেশপুরে এই শিন্নির আয়োজন। ধন্যবাদ সকলরে। আমরারে দাওয়াত।